นี่เห็ดตัวนี้เป็นเห็ดโปรดของทายาเลยเด้อค่ะนี่ นี่ ตัวนี้นี่ แซ่บ สวัสดีค่ะพี่น้อง หลังจากที่ไปเก็บเห็ดมาแล้วเด้อค่ะ แกงแล้วเด้อค่ะ เห็ดเผิ่งนะคะพี่น้อง มาเด้อค่ะ มากินเห็ดเผิ่งนำ แกงเห็ดเผิ่งนำกันจ้ะ สิบอกว่าแบบ แซ่บ กรุบกรุบ กินบ่มีข้าวเลยเด้อค่ะ ถ้วยบักใหญ่หนึ่ง ก็เป็นเห็ดเผิ่งอันอยู่หลังบ้านนี่เด้อค่ะ เห็ดเผิ่งเก็บอยู่หลังบ้านนี่นะ แซ่บ นี่มันสิมีเห็ดเผิ่งที่โดยส่วนตัวมักเป็นพิเศษเลย ตัวนี้เด้อค่ะ ส่งสายตาข่อย ตัวนี้นี่มันสิกรอบ มันสิกรุบกรุบ เดี๋ยวยั่วพี่น้อง แซ่บ สะใจเลย สิเริ่มอิ่มแล้ว ตอนเฮ็ดก็ซีมนำค่ะ ก่อนที่สิกินนี่ก็ซีม ซีมไปหลายคำเติบแล้วมันดอกมันใหญ่นะ แบบคำละดอก คำละดอกจังซี้ค่ะ โอ้ย มาเด้อพี่น้อง แซ่บแฮง โปรตีนจากเห็ด นี่ เดี๋ยวขออนุญาตไปกินเป็นการส่วนตัวก่อนนะคะ บ่อยากให้พี่น้องน้ำลายไหลไปหลายกว่านี้นะคะ เจอกันคลิปหน้าเด้อค่ะ สวัสดีค่ะ